బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం తీరం దాటింది. ఏపీ తిరుపతి జిల్లా తడ దగ్గర 22 కిలోమీటర్ల వేగంతో తీరాన్ని దాటినట్లు వెదర్ ఆఫీసర్స్ తెలిపారు. ఆ తర్వాత వాయుగుండం కాస్త అల్పపీడనంగా బలహీనపడిందన్నారు. దీని ప్రభావంతో ఏపీలోని దక్షిణ కోస్తా, రాయలసీమ జిల్లాలతో పాటు ఉత్తర తమిళనాడు జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. అల్పపీడన ప్రభావంతో విస్తారంగా కురిసిన వర్షాలతో ఏపీ అతలాకుతలమవుతోంది. ఇక రాయలసీమ, నెల్లూరు, ప్రకాశం, కడప జిల్లాలపై వర్ష ప్రభావం ఎక్కువగా ఉంది. చేతికొచ్చిన పంటలు నీట మునగడంతో రైతులకు కన్నీరే మిగిలింది. వాగులు, వంకలు పొంగి పొర్లడంతో పలు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ఇక భారీ వర్షాలతో తిరుమల శ్రీవారి మెట్ల మార్గాన్ని మూసివేస్తూ నిర్ణయం తీసుకున్నారు టీటీడీ అధికారులు. బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం తీరం దాటింది. ఏపీ తిరుపతి జిల్లా తడ దగ్గర 22 కిలోమీటర్ల వేగంతో తీరాన్ని దాటినట్లు వెదర్ ఆఫీసర్స్ తెలిపారు. ఆ తర్వాత వాయుగుండం కాస్త అల్పపీడనంగా బలహీనపడిందన్నారు. దీని ప్రభావంతో ఏపీలోని దక్షిణ కోస్తా, రాయలసీమ జిల్లాలతో పాటు ఉత్తర తమిళనాడు జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. అల్పపీడన ప్రభావంతో విస్తారంగా కురిసిన వర్షాలతో ఏపీ అతలాకుతలమవుతోంది. రాయలసీమ, నెల్లూరు, ప్రకాశం, కడప జిల్లాలపై వర్ష ప్రభావం ఎక్కువగా ఉంది. చేతికొచ్చిన పంటలు నీట మునగడంతో రైతులకు కన్నీరే మిగిలింది. వాగులు, వంకలు పొంగి పొర్లడంతో పలు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ఇక భారీ వర్షాలతో తిరుమల శ్రీవారి మెట్ల మార్గాన్ని మూసివేస్తూ నిర్ణయం తీసుకున్నారు టీటీడీ అధికారులు.